자, 오늘은 조동사 must랑 지난번에 우리가 must랑 should를 배웠어. must 뭐뭐 해야만 한다. should도 뭐뭐 해야만 한다. 또는 뭐뭐 하는 게 낫다. 충고를 나타낸다고 그랬었어. should는 근데 must는 어떤 의무를 나타내. 뭐뭐 해야 한다. 또는 추측을 근데 여기서는 아직 지금 의무 뭐뭐 해야만 한다. 근데 must를 have to로 고칠 수가 있었지. 맞니? have to나 has to로 고친 거. 그 다음에 조동사 뒤에는 무엇이 나온다고? 동사 원형이 나온다고. 이거 중요해. 그러면 이제 예문, 두 번째 예문을 연습을 해볼게. 너는 집에 있어야 한다 이랬어. 너는 영어로 뭐야? you. 뭐뭐 해야만 한다는 must나 should를 써야 돼. 그런데 지금 여기에서는 우리가 뭐뭐 하는 게 좋겠다 이런 표현일 때는 should를 쓰고 뭐뭐 해야 한다 이럴 때는 must를 쓰면 돼. 그래서 you must 1번 you must 그다음에 머무르다 영어로 뭐야? stay you must stay you must stay home 집에 stay home 집에 머무르다 you must stay home 너는 집에 머물러야만 한다. 그래서 must 뒤에 동사 원형. 2번 너는 야채를 먹는 게 좋겠다. you 뭐뭐 하는 게 좋겠다니까 should를 써. should 조동사네. should 조동사 뒤에 동사 원형이 나와야 되니까 먹다가 영어로 뭐야? eat. 됐지? 그 다음에 채소는 영어로 뭐였어? 야채, 채소. vegetables. You should eat vegetables. 그래서 should eat 써야 된다는 거. 됐지? 네, 3번은 그는 뭐뭐 해야만 한다 이랬어. 여기서 그러면 he는 must를 써야 되지. He must 가다 영어로 뭐야? go 학교에 to school. go to school이 학교에 가다라는 뜻이지. 그래서 he must go to school. he must go to school. must 다음에 동사 원형. 그 다음에 썼지? 그 다음에 너는 you 뭐 하는 게 좋겠다 영어로 뭐라고? should you should 운전하다 영어로 운전하다는 drive you should drive 천천히 slow에다가 ly를 붙이지 slowly you should drive slowly 너는 천천히 운전하는 게 좋겠다. You should drive slowly. 그 다음에 그는 열심히 공부해야 한다 이건데 이번에는 뭐 해야 한다인데 must 대신에 has to가 나왔어. 그는 he가 3인칭 단수니까 must를 have to로 고칠 수 있는데 주어가 3인칭 단수일 때는 have가 아니라 has지. has to가 조동사야. 조동사 뒤에는 뭐가 나온다고? 동사 원형 study. He has to study. 동사 원형까지 잡아야 돼. He has to study. 그는 공부해야만 한다. 열심히는 hard야 hard. hard는 형용사랑 부사의 형태가 동일하다고 그랬어. 그래서 he has to study. He has to study hard. 그는 열심히 공부해야 한다. 뭐 하는 게 좋겠다니까 영어로 뭐라고 쓰면 돼? should를 쓰면 되겠지? 그래서 너는 병원에 가는 게 좋겠다. 물론 뭐 go to hospital 이렇게 써도 되지만 see a doctor라는 걸 쓰면 돼. see a doctor. 의사 선생님을 보러 가다. 이게 병원에 가다야. you 너는 뭐 하는 게 좋겠다. should가 조동사니까 동사 원형 see. 보러 가는 게 좋겠다. 의사 선생님, a doctor. 의사 선생님을 보러 가는 게 좋겠다. You should see a doctor. 너는 의사 선생님을 보러 가는 게 좋겠다. 이 말이 병원에 가는 게 좋겠다. 라는 뜻이야. 그 다음에
여기까지 정리됐니? 응, 정리 좀 해봐. 정리해. 첫 번째는 have to를 써야 되고, 이거는 다 뭐냐? has to, must. 다 썼어? 우와, 일단은 나는 여기서는 have to를 쓰래. 나는 지금 학교에 가야 한다. 뭐뭐 해야 한다는 have to를 써야 되지. must를 써야 되는데 must를 have to로 쓰래. 나는 뭐뭐 해야 한다는 must인데 우리 다시 한번 정리해봐. must를 뭐로 고칠 수 있냐면 have to로 고칠 수 있어. have to. 뭐뭐 해야 한다. have to. 근데 주어가 3인칭 단수 he, she, it이 나올 때는 has to. 그러니까 나는 가야만 한다 이랬을 때 have to로 고치래. 거기에는 have to 조동사네. 동사 원형 go. 학교에 가다는 영어로 뭐라고? go to school. go to school. So go to school 이러면 되겠지. go to school. 지금 now. 그래서 I have to go to school now. I have to go to school now. 우리는 손을 씻어야 한다. 여기는 우리는 뭐뭐 해야만 한다. must를 쓰자. have to를 써도 돼. We must 씻다. 영어로 wash. 그래서 조동사 뒤에 동사 원형 we must wash 우리의 손을 이러면 우리의 손 hands. So we must wash our hands. We must wash our hands. 그 다음에 3번은 have to를 쓰네. 그는 he must를 써야 되는데 must를 have to로 쓰래. 근데 he가 3인칭 단수지. 그러니까 have to가 아니라 has to가 돼야 되겠지. He has to. 그 다음에 동사 원형 숙제하다는 영어로 뭐야? do. once homework 이렇게 하면 되겠지. homework. do는 do once라는 거는 소유격이야. 소유격. do your homework. 너의 숙제를 해라. do my homework. 나의 숙제를 해라. 이런 뜻이야. 나의 숙제를 하다. 그러면 his homework 이렇게 하면 되겠지? 그런데 he has to 다음에는 동사 원형이 나오니까 does가 아니라 do. He has to do. 그는 해야 한다. 그의 숙제를 his homework. 그의 숙제를 So he has to do his homework. 그는 그의 숙제를 해야 한다. 되나? 그다음에 너는 앉는 게 좋겠다. You. 뭐 하는 게 좋다? should였지. should. You should. 그다음에 앉다는 영어로 sit이지. You should sit. 너는 앉는 게 좋겠다. You should sit. 너무 간단한데? 혹시 여기에 이거 없나? sit down이 나왔는구나. sit down. 그 다음에 5번. 너는 지금 출발해야 한다는데 5번은 그냥 must를 쓰래. 너는 must, you must. 그 다음에 출발하다는 start. You must start. 지금 now. You must start now. You must start now. You must start 이런데 S가 중복이 되지. must start인데 you must를 must라고 발음해. must. You must start now. 그 다음에 그녀는 여기에 있어야 한다. 6번. 그녀는 여기에 있어야 한다. 여기는 have to를 쓰래. 그녀는 she must를 써야 되는데 have to를 쓰래. 그런데 she가 3인칭 단수니까 have to가 아니라
has to가 되겠지. has to. 조동사야. 조동사 뒤에는 동사 원형. 너가 알다시피 MREG가 있지? MREG가 무슨 동사지? 비동사야. 비동사의 뜻은 이다, 하다, 있다. 이렇게 총 세 가지의 의미가 있다고 그랬지? 첫 번째, MREG 세 개가 다 이다. 그 다음에 뭐뭐 하다. 세 번째, 어디 있다. 이런 뜻이야. 그럼 있어야 하다, 있다 이러니까 she must, she has to. 모든 MREG의 동사 원형은 be야. she is를 써야 되는데 is라는 비동사의 동사 원형은 be라고. be. has to가 조동사니까 동사 원형 be를 쓰는 거야. she has to is 아니라 she has to, 얘가 조동사니까 has to가 조동사니까 be. she has to be. 그녀는 있어야 해. here, 이곳에. 이렇게 쓰는 거야. she has to be here. 그녀는 있어야 해. she has to be here. 여기에. 그 다음에 7번은 너는 그에게 전화하는 게 좋겠다. 너는 그에게 전화하는 게 좋겠다. 뭐 하는 게 좋겠다는 should. should. 그러면 너는 you should. should가 무슨 동사야? 조동사. 조동사 뒤에는 뭐 나와? 동사 원형 call. 전화하다. You should call. 조동사 뒤에 동사 원형 you should call. 너는 전화하는 게 좋겠어. 누구에게? him. 그에게. You should call him. 그 다음에 마지막 문장은 must를 쓰래. 그는 그 책을 읽어야 한다. 그는 he. 뭐뭐 해야만 한다. must. 읽다는 영어로 뭐지? read야. 책, a book. 여기는 그 책이라고 했으니까 the book 이렇게 쓰면 되겠지? So you must read. You must read the book. 너는 그 책을 읽어야만 한다. 이런 뜻이야. 지난번에 계속 우리가 똑같이 must랑 should에 대해서 공부를 했어. 첫 번째 예문은 간단하게 한번 정리를 했었는데 오늘은 이제 두 번째 시간, 두 번째 예문을 통해서 정리를 하는 거야. 그런데 일단은 이 문장이 처음에는 어려워 보이지만 여러 번 반복을 해야 되겠지. 어렵다고 말했지. 어렵다고. 어려운 이유는 뭐야? 안 했으니까. 복습을 안 했기 때문에 어렵지. 그리고 이게 한 번에 딱 보자마자 다 기억나면 공부할 필요가 없지. 어렵기 때문에 여러 번 보면서 복습을 해야 되는 거야. 복습을 하다 보면 처음에는 좀 힘들었지만 여러 번 복습을 하면서 누적이 되면 이게 예전보다는 쉬워져. 당연히 처음에는 어렵지. 그러나 우리가 꼭 기억해야 될 건 뭐냐? 조동사 뒤에는 동사 원형이 나온다는 걸 꼭 기억해야 돼. 그리고 must랑 should를 이해하면 안 돼. must는 뭐뭐 해야 한다 또는 뭐뭐임에 틀림없다. should는 뭐 하는 게 좋다 이렇게 외워야 돼. 그리고 must를 뭐로 고칠 수 있다? have to나 has to로 고칠 수 있다. 이걸 당연히 외워야지. have to나 has to는 조동사야. 조동사 뒤에는 뭐가 나와야지? 동사 원형. 동사 원형인데 모든 MR이즈, M의 동사 원형도 be, R의 동사 원형도 be, is의 동사 원형도 be. 그 다음에 일반 동사의 현재형에 S나 ES를 붙일 때 S나 ES를 다 떨어뜨려줘야 동사 원형이라는 거야. 그렇지? 여기에 만약에 he는 원래 do가 나왔으면 does를 써야 되지. he가 3인칭 나왔으니까 does를 써야 되지만 has to가 조동사니까 조동사 뒤에 뭐 나와? 동사 원형이니까 S나 ES를 떨어뜨린 거고. 여기 마찬가지로 she는 원래 뭐가 나와야 돼? is가 나와야 되지만 has to가 조동사니까 조동사 뒤에는 뭐가 나와야 돼? 동사 원형이 나와야 되는데 비동사, is의 동사 원형이 뭐야? be니까 얘를 동사 원형 be로 고쳐줘야 된다는 거야. 알겠어? 여기 마찬가지 8번을 봐봐. he가 나왔으니까 read에 뭐가 붙어야 돼? s가 붙어야지. 3인칭 단수에 일반 동사 현재형에 s가 붙어야 되잖아. 그런데 must가 조동사니까 동사 s나 es를 떨어뜨려줘야지. 됐나? 그래서 여기까지 여러 번 써보고 두 번 써보고 그 다음에 너네는 일단 1차적으로 해석 테스트를 볼 거야. 영어로 써주면 한국어를 쓸 수 있으면 돼. 그 다음에 2차 목표는 뭐야? 한국어를 주면 영어로 써야 되겠지. 1차 목표는 밑에 영문을 보면 영문을 제시해주면 한국어로
뜻을 쓸 수 있으면 된다. 됐지? 여기까지.